반으로 쪼개지는 키보드 보신 적 있나요? 바로 ASUS ROG 8카타 스플릿 키보드입니다. 깔끔한 블랙 색상, 반으로 쪼개지는 특별한 디자인, 경쾌하면서도 쫀득한 타건, 자유로운 높이 조절도 가능, 래피드 트리거 온오프 스위치와 각종 모드 변경, 다이얼로 쉽게 값을 변경할 수 있어요. 게임할 때 마우스 공간이 부족하다면 오른쪽 키보드를 빼버리세요. 그럼 아주 넓게 사용할 수 있답니다. 사용자 편의에 맞게 세팅할 수 있는 ASUS ROG 8카타 스플릿 게이밍 키보드, 8K 폴링 레이트도 지원하는 이 키보드 어때요?